녹차 메밀차를 무료로 드리고 있습니다. 와서 마음껏 드시고 가세요. 하나님의 사랑을 전합니다. 대학 청료부에서 커피, 녹차, 메밀차 준비했습니다. 따뜻한 차 한잔 하시고 들어가세요. 하나님의 사랑을 전합니다. 커피, 녹차, 메밀차를 준비했습니다. 따뜻한 차 한잔 하시고 들어가세요. 하나님의 사랑을 전합니다. 감사합니다. 커피, 녹차, 메밀차를 나눠 드리면서 사랑을 나눕니다. 커피, 녹차, 메밀차를 나눠 드리면서 사랑을 나눕니다. 하나님의 사랑을 전합니다. 커피, 녹차, 메밀차 마음껏 드셔도 됩니다. 따뜻한 차 한잔 하시고 가세요. 하나님의 사랑을 전합니다. 대학 청료부에서 커피와 녹차와 메밀차를 나눠 드리고 있습니다. 유당국씩 오셔서 드시고 가세요. 하나님의 사랑을 전합니다. 커피, 녹차, 메밀차를 준비했습니다. 따뜻한 차 한잔 하시고 가세요. 하나님의 사랑을 전합니다. 감사합니다.